In this program, Upfront with lawmaker Lee Han-sung here, we have talked about the National Assembly as the center of national politics. Next, we will turn to the overall regional politics and issues of regional policymaking, including central local government cooperation and then regional development and all related issues right after this. Korea is made up of the main peninsula and about 3,200 islands with a population of approximately 50 million. It is divided into 17 administrative districts, which include metropolitan cities, special self-governing cities, and special self-governing provinces. Each administrative district has different election districts, and people cast their votes during the general election held every 4 years to elect Congress members. The National Assembly of Korea has 300 members consisting of 246 elected representatives from each district and 54 proportional representatives. Members of the National Assembly are responsible for enacting laws and keeping watch on the government. Aside from these duties, they act as representatives of their districts, securing budget for the development of their districts and addressing civil complaints. And representatives of rural districts with a smaller population and poor finances hold greater responsibility for local development. Let's look at the actual figures. The gross regional domestic product, or GRDP, announced at the end of last year showed a huge gap between Seoul, where most of the central government institutions are concentrated, and rural districts. So it is the role of district representatives to establish laws and promote projects that can allocate more budget to rural areas and bring about the balanced development of both rural and urban areas. The role of district representatives in bringing about balanced development is being emphasized more than ever. 위원님, 이제 우리 중앙 정치를 이야기를 했기 때문에 예. 이제 지역 정치에 대해서 좀 말씀을 나눴으면 합니다. 예, 특히 예. 경북 출신이시고 그런데 그 새누리당에 있어서 경북이라는 지역이 굉장히 중요한 지역인데 그렇습니다. 어떻게 보면 거기 도당위원장을 이제 7월부터 맡게 되셨네요. 그렇습니다. 그에 대해서 좀 소감이시라든지 향후의 비전이시라든지 어떻게 보시는지요? 좀 경상북도가 좀 살기 좋은데 뭐 그래도 살기만 좋지 네. 벌어먹기가 어려우니까 인구가 유출이 되는군요. 다른 데는 이제 다 수도권 다 갔죠 이제. 아, 네. 그래서 이제 뭐 선거구가 좀 주는 문제이기 때문에 그런 아픔이 좀 우리가 부득이하게 아, 네. 겪어야 될 것이고 그 외에는 이제 아무래도 그 좀 국민에 가까이 가는 네. 그런 봉사라든지 네. 대민 이제 그 지원 체제로 네네. 그래 좀 개편이 좀 있어야 될 것으로 생각합니다. 그러니까 조직의 재정비와 그렇습니다. 그다음에 서비스 개선이라든가 예, 그렇습니다. 그런 것들이 좀 더 몸을 낮추고 예, 예. 또 우리 도민들의 이 수건 사업이라든지 네네. 여러 가지 또 복지라든지 이런 것이 좀 혹시 모자란 게 있으면 네네. 이번 정기 국회 때 네. 충분히 반영될 수 있도록 이번 그렇지 않아도 이제 당정 협의를 곧 하려고 합니다. 그러시군요. 그 예. 우리 국내 시청자들 포함해서 해외 시청자들 같은 경우에도 지금 그 의원님이 나오셨으니까 궁금한 점이 있을 거예요. 예. 경북이라는 지역이 예. 경제적으로 아까 인구 유출을 말씀하셨는데 그렇습니다. 물론 저기 그 지역구이신 문경 예천과 뭐 이 지역의 중심이라 할 수 있는 대구가 뭐 같을 수는 없겠으나 예. 전반적으로 그 경북 지역 전체로 볼 때 도당위원장님 입장에서 볼 때 경북 지역 전체가 지금 마주대하고 있는 경제적인 도전이랄까 예. 그런 것이 인구 유출 외에 또 그러니까 그게 물론 경제적인 도전에 의해서 그런 결과가 예. 나올 수도 있겠지만 전반적인 그 이슈를 어떻게 정리를 하면 좋겠습니까? 그러니까 이제 이제까지 그 산업 발전이 예. 주로 뭐 항구 중심으로 예. 뭐 수도권과 주요 이제 해안 중심으로 발달을 했지 않습니까? 하지만 어떻게 보면 고도 성장기에는 전자 산업이라든지 뭐 제조업 같은 것이 상당히 네. 대구에서 그 저기 그렇죠. 방적 산업 그 옷 만드는 그렇죠. 옷감 뭐 그런 섬유 산업 섬유 산업 예. 예 그런 것도 그렇고 그랬는데 그 이후에 최근에는 그럼 어떻게 돌아간다고 봐야 되나요? 구미가 네. 여전히 그래도 상당히 좀 그 지탱을 하고 있습니다만 이제 포항하고 구미가 이제 경북의 주력 산업 기지죠. 그렇죠. 예. 그 외에는 예. 아마 영천, 경주 정도가 뭐 이제 현대 이제 울산에 또 부품 이제 협력을 하고 있고 예. 그런 정도지 나머지 한 이제 23개 시군 중에서 한 20개 가까운 시군은 다 예전에 농협 지역이거든요. 네네. 그런데 농산물 가격은 뭐
오히려 뭐 20년 전에 비해서 뭐 벽값은 쌀값은 떨어지고 있고 뭐 나머지도 뭐 참 지금 현재 뭐 다각적으로 이렇게 원리 산업을 중심으로 네. 노력을 하고 있습니다만은 뭐 잘 그 개선이 잘 안 되고 있습니다. 아 그러니까 농업 이슈가 상당히 중요한 이슈군요. 그렇죠. 그래서 우리 경북은 예를 들어서 이제 뭐 한 창원, 네네. 또 거제, 뭐 울산 네. 네. 이런 지역은 아마 GRDP가 한 4만 달러, 5만 달러 네. 가는데 네. 우리 지역은 뭐 한 1만 4천 달러 이렇게 아. 현재 한 뭐 아. 3분의 1 내지 4분의 1 정도로 네네. 떨어져 있습니다. 그러니까 다 뭐 공부시키기 위해서 또 하기 위해서 다 이제 외지로 나가게 되고 인구는 줄게 되고 그것을 참 좀 인구 유출을 막기 위해서 네. 특단한 참 대책이 있어야 되고 그러기 위해서 좀 SOC라든지 또 농업 기반이라든지 네. 이런 것이 갖춰야 되지 않을까 막 그렇게 생각합니다. 현존하는 농업 기반을 좀 넘어서 혹시라도 네. 그 지금 박근혜 정부가 강조하는 창조 경제라든지 신사업 개발이라든지 뭐 그런 거 관련해서는 어떤 가능성을 보십니까, 경부에서는요? 예, 창조 경제는 이제 우리 박근혜 대통령께서 이제 정부를 1순위 하셨습니다. 예. 그러니까 구미와 뭐 포항에 이제 예. 유력 대기업들을 이제 그 연결시켜가지고 네네. 그렇게 이제 창조 경제를 하고 그다음 그 특허도 공유하고 네네. 그렇게 했는데 그 지역만 해당이 되고 네. 나머지는 이제 여전히 농업과 뭐 관광 정도 네. 문화 관광으로 먹고 살아야 됩니다. 네. 그러자면 농업을 이제 6차 산업 아시죠? 이제 네네. 제조, 가공, 산업, 네네. 농사를 짓고 네네. 가공하고 그렇죠. 통식시키고 혼, 체험을 시키고 그렇죠. 그렇게 6차 산업을 활을 시키고 그다음에 경북에는 좀 강점이 이제 여러 가지 문화 시설이 많지 않습니까? 그렇죠. 뭐, 전통과 뭐, 역사와 그렇지 뭐 사찰이라든지 뭐 서원이라든지 예예. 정자, 고택, 종택 이런 게 있으니까 이런 것을 통해서 무슨 팜 스테이, 뭐 템플 스테이 뭐 이런 것을 해서 이제 하여튼 도시 사람들 좀 이렇게 좀 많이 방문하도록 뭐 그런 길을 찾아야 되겠다고 생각합니다. 우리 해외 시청자들 입장에서 보면은 그런 향후 경북의 관광 지역으로서의 그런 그렇죠. 포텐셜 같은 거 그런 거를 좀 많이 관심을 기울이시면 우리 시청자들이 관심이 많을 그렇죠. 것 같네요. 해외에 계신 동포분들도 네. 이렇게 경북 방문하면은 네. 아마 그 새삼스러운 매력이 안 빠질 거라 봅니다. 네. 잘 몰라서 그렇죠. 네. 자주 와보시면 이제 그 매력을 느낄 텐데. 개인적으로도 저도 동의하는 바는 경북 그런 그 전통 지역들을 볼 때마다 늘 느끼는 게 아, 옛날 한국으로 돌아갈 수 있는 예, 그런 기회가 경북이 그 점이 제일 강점입니다. 예. 예. 알 수 있을 것 같아요. 그 우선 그럼 미래 경제나 뭐 현재 경제 문제는 그 정도로 이야기를 하고 정책 문제라고 볼 수 있는데 한 가지가 중요한 것이 최근에 도청 이전을 하시지 않습니까? 그렇죠. 예. 그래서 대구에서 이제 그 위치가 예천하고 안동 지역이 그렇습니다. 합치는 지역. 그 경계 지역. 예, 경계 예. 지역으로 그러니까 예. 의원님 지역구와 또 다른 의원님 지역구가 그렇죠. 이렇게 합게 되는 예, 그렇게 되는데 우시원트. 그 그러면 이렇게 좀 늦어졌다고나 할까? 그리고 그렇죠. 이제 또 옮기는 이유 같은 거 그런 데서 좀 간단히 좀 설명 좀 그렇죠. 해주시죠. 이제 경상북도가 북도에서 네. 대구가 갈라진 것이 1981년도입니다. 그래서 한 34년이 됐는데 네. 그때까지는 뭐 계속 같이 있으면서 네. 도청과 대구 광역시청이 네. 한 군데 다 있으니까 그 지역만 발달하고 이제 다 여타 지역 내륙 지방은 완전히 그냥 팽개치다시피 했고 네네. 그래서 경상북도가 이제 그 도청 지역인 그 대구 지역 주변과 네. 구미와 또 경주 포항 네. 영천 이런 정도만 이제 주로 발전이 되고 북부 내륙은 뭐 참 굉장히 피폐해 있죠. 지역 내 균형 발전. 예, 그렇죠. 그래서 이번에 그 도청 이전해 가는 곳이 이제 안동과 예천, 네네. 그 접경 지역인데 그것이 아마 지형적으로 경북 내에서 한 중앙 거의 중앙에 가깝습니다. 그 위치가. 네네. 그래서 아주 상당히 그 이전의 취지도 좋고 또 그 낙후 지역에. 활성화시키는 예. 좋은 계기가 되지 않을까 네. 그렇게 생각하고 있습니다. 그러면 우리 세종시처럼 일단 그 세종시 일단 행정도시가 옮겨가고 나서 그렇죠. 인프라가 좀 쫙 이렇게 하듯이 예. 그 경북 같은 경우에도 유사한 케이스가 되는 겁니까? 일단 도청이 옮겨가고 나면 그렇죠. 거기에 필요한 인프라들이 그 이후에 쭉쭉 들어오는 건가요? 그렇죠. 이제 그 경북 도청 옮겨가면 이제 물론 예. 도의회, 예. 또 도교육청, 또 도경찰청 이런 것이 예. 갈 것이고 예. 뭐 농업진흥청이라든지 또 농업연구소 네. 그 그 외에도 뭐 선거관리위원회라든지 또 이렇게 중앙에서 필요한 그 도단위 기관 네. 그 한 78개 기관이 됩니다. 뭐 농협이라든지 수협이라든지 또 농어촌 공사라든지 네, 네. 이런 것이 전부 다 이제 도청 신도시로 이제 오게 되죠. 네. 그런 것을 이제 다 이렇게 예, 다 이제 집적시켜 놓고 아, 네. 그래 되면은 이제 거기에 따른 이제 그 종사자들과 네. 또 그 사업체 그 기관이 네. 벌이는 사업이
지역 경제에 좀 활성화를 불러일으킬 걸로 봅니다. 그러다 도단이 또 여러 가지 협회도 같은 게 많이 있습니다. 그렇겠죠. 경제인 협회라든지 이런 것 역시 다 이제 도청 신도시로 옮겨오지 않을까 싶고 그것이 이제 북부 지역 발전으로 이어지리라 생각합니다.